มัทธิวบทตี้ 23 พระเยซูอู้กับคนตังหลาย ตึงหมู่สาวกของพระองค์ว่า หมู่ธรรมาจ๋ารย์กับพวกฟาริสี มีอำนาจตี้จะสอนต้านตังหลายเรื่องบทบัญญัติของโมเสส อะหยังตี้เขาสอนก็หื้อเจื้อฟังกับเยียะต๋ามกำสอนนั้น แต่สิ่งตี้หมู่เขาเยียะ ห้ามเยียะตวยเน่อ ย้อนว่าคนหมู่นี้สอนอย่างนึ่ง แต่เยียะแหมอย่างนึ่ง เขาตั้งกฎตี้ยากๆ หื้อคนตังหลายยึดถือ เปรียบเหมือนหมู่เขาเอาของหนักๆ หื้อคนอื่นแบกไว้ แต่หมู่เขาก็บ่ยอมจ้วยจิสักหน้อย เขาฮิเยียะกู้อย่างเปื้ออวดคนเต้าอั้น เขาแป๋งแอ๊บใส่คอพระคัมภีร์แก่นใหญ่เหลือเปิ้น มัดตี้ตั๋ว แล้วใส่เสื้อคลุมตี้มีผูกห้อยยาวเหลือเปิ้น เขาชอบนั่งตั๊ดตี้มีเกียรติในงานเลี้ยงกับตี้สำคัญในธรรมศาลาของจาวยิว หมู่เขาชอบหื้อคนไหว้ก๋างกาดก๋างลี กับชอบหื้อคนตังหลายฮ้องเขาว่าอาจ๋ารย์ แต่ห้ามหื้อคนอื่นฮ้องหมู่ต้านว่าอาจ๋ารย์ ย้อนว่าต้านตังหลายมีอาจ๋ารย์คนเดียว กับหมู่ต้านก็เป๋นปี้น้องกั๋นตึงหมด ห้ามฮ้องคนบนโลกนี้ว่าพระบิดา ย้อนว่าต้านตังหลายมีพระบิดาองค์เดียวตี้อยู่ในสวรรค์คือพระเจ้า ห้ามหื้อคนใดฮ้องต้านตังหลายว่าเจ้านาย ย้อนว่าต้านตังหลายมีเจ้านายคนเดียวคือพระคริสต์ ในหมู่ต้านคนตี้เป๋นใหญ่เหลือเปิ้น จะต้องเป๋นคนตี้ฮับใจ๊ต้านตังหลาย คนตี้ยกตั๋วขึ้น คนนั้นจะถูกเต็กหื้อต่ำลง ส่วนคนตี้ถ่อมตั๋วลงก็จะได้ฮับก๋านยกขึ้น วิบัติก็จะเกิดกับหมู่ธรรมาจ๋ารย์กับหมู่ฟาริสี ย้อนว่าหมู่เจ้าเป๋นคนหน้าซื่อใจ๋ก๊ด หมู่เจ้าได้กีดกั๋นคนอื่นบ่หื้อไปแผวแผ่นดินสวรรค์ ซึ่งหมู่เจ้าก็บ่ยอมเข้าไป เมื่อคนอื่นฮิจะเข้าไป หมู่เจ้าเองก็ขวางไว้เหีย วิบัติแก่เจ้าพวกธรรมาจ๋ารย์และพวกฟาริสี คนหน้าซื่อใจ๋ก๊ด ด้วยว่าหมู่เจ้าริบเอาเฮือนของหญิงม่ายและแส้งอธิษฐานเหียยืดยาว เพราะจาอั้นหมู่เจ้าจะได้ฮับพระอาชญามากยิ่งขึ้น ความวิบัติก็จะเกิดกับหมู่ธรรมาจ๋ารย์กับหมู่ฟาริสี เจ้าเป๋นคนหน้าซื่อใจ๋ก๊ด หมู่เจ้ายอมข้ามน้ำข้ามทะเลเปื้อเซาะหาคนกล้าคนเดียวหื้อเข้าฮีตศาสนายิว เมื่อเข้าฮีตแล้วก็เยียะหื้อเขาสมควรตี้จะตกหม้อนรกนักเหลือเจ้าตังหลายแหมสองเต้า ความวิบัติก็จะเกิดกับคนนำตางตี้ต๋าบอด หมู่เจ้าสอนว่า ถ้าคนใดก็ต๋ามเมื่อสาบานโดยอ้างพระวิหาร ก็บ่มีความหมายอะหยัง แต่ถ้าคนใดสาบานอ้างคำของพระวิหาร เขาจะต้องเยียะตวยกำสาบานตี้ได้ว่านั้นหื้อได้ หมู่คนง่าว ป๋ายปอต๋าบอดแหม อันไหนสำคัญเหลือกั๋น คำในพระวิหารกาว่าพระวิหารตี้เยียะหื้อคำนั้นเป๋นสิ่งศักดิ์สิทธิ์ หมู่เจ้ายังอู้แหมว่า ถ้าคนใดก็ต๋ามสาบานโดยอ้างแตน อ้างแตนปู๋จา ก็บ่มีความหมายอะหยัง แต่ถ้าคนใดสาบานโดยอ้างเครื่องปู๋จาบนแตนปู๋จานั้น เขาจะต้องเยียะตวยกำสาบานตี้ได้ว่านั้นหื้อได้ เจ้าคนต๋าบอดแต๊ๆ อะหยังสำคัญเหลือกั๋น เครื่องปู๋จากาว่าแตนปู๋จา เยียะหื้อเครื่องปู๋จานั้นศักดิ์สิทธิ์ ย้อนจาอี้ ใผก็ต๋ามตี้สาบานโดยอ้างแตนปู๋จา เขาก็สาบานโดยอ้างแตนปู๋จา ตึงเครื่องปู๋จากู้อย่างตี้อยู่บนแตนนั้นตวย คนตี้สาบานโดยอ้างพระวิหาร เขาก็สาบานโดยอ้างพระวิหารพวดแผวพระเจ้าผู้ตี้อยู่ในพระวิหารตวย กับคนตี้สาบานโดยอ้างสวรรค์ ก็สาบานโดยอ้างบัลลังก์ของพระเจ้า ตึงพระองค์ตี้นั่งอยู่บนบัลลังก์นั้นตวย ความวิบัติก็จะเกิดขึ้นกับหมู่ธรรมาจ๋ารย์กับหมู่ฟาริสี เจ้าเป๋นคนหน้าซื่อใจ๋ก๊ด ย้อนหมู่เจ้าถวายสิบลด แม้แต่สมุนไพรจากสวนของเจ้า เจ้น หอมด่วน เม็ดผักจี กับหยี่หร่า แต่สิ่งตี้สำคัญเหลือนั้นในบทบัญญัติก็คือ ความยุติธรรม ความเมตต๋า กับความซื่อสัตย์ก็ละเลยเหีย ส่วนก๋านถวายสิบลด เจ้าก็ควรเยียะอยู่ แต่บ่ดีจะละสิ่งสำคัญหมู่นั้นตวย คนนำตางตี้ต๋าบอด หมู่เจ้ากองแมงตั๋วน้อยๆ ออกจากน้ำกิ๋น แต่ลืนอูฐเข้าไปตึงตั๋ว ความวิบัติก็จะเกิดกับหมู่ธรรมาจ๋ารย์กับหมู่ฟาริสี เจ้าเป๋นคนหน้าซื่อใจ๋ก๊ด หมู่เจ้าล้างถ้วยจ๋านก้าตังนอกเต้าอั้น แต่ตังในนั้นมีก้าความโลภกับความมัวเมาในกิเลสเต๋มไปหมด หมู่ฟาริสีต๋าบอด หื้อหมู่เจ้าล้างตังในถ้วยจ๋านหื้อสะอาดเหียก่อน แล้วตังนอกก็จะสะอาดไปตวย ความวิบัติก็จะเกิดกับหมู่ธรรมาจ๋ารย์กับหมู่ฟาริสี เจ้าเป๋นคนหน้าซื่อใจ๋ก๊ด ย้อนหมู่เจ้าเปรียบเหมือนอุโมงค์ฝังศพตี้ต๋าสีขาว ตังนอกผ่องามแต๊ๆ แต่ตังในมีก้ากระดูกคนต๋าย กับสิ่งตี้เป๋นมลทินกู้อย่างเต๋มไปหมด เหมือนกับหมู่เจ้าตี้หื้อคนหันว่าเป๋นคนเยียะสิ่งตี้ถูกต้องต๋ามธรรม แต่แต๊ๆ ในตั๋วเจ้ามีความหน้าซื่อใจ๋ก๊ดกับความบ่ดีเต๋มไปหมด ความวิบัติก็จะเกิดกับหมู่ธรรมาจ๋ารย์กับหมู่ฟาริสี เจ้าเป๋นคนหน้าซื่อใจ๋ก๊ด ย้อนหมู่เจ้าได้แป๋งอุโมงค์ฝังศพตี้เปิงกับผู้เป๋นปากเป๋นเสียงแตนพระเจ้า แล้วแต่งย่องหลุมฝังศพของคนหมู่ตี้เยียะถูกต้องต๋ามธรรม หมู่เจ้าก็อู้ว่า ถ้าเฮาอยู่ในสมัยป้ออุ๊ยแม่ม่อนของเฮานั้น เฮาจะบ่ยอมฮ่วมมือกับเขาตี้ฆ่าหมู่ผู้เป๋นปากเป๋นเสียงแตนพระเจ้าหมู่นี้แน่ๆ เป๋นก๋านแสดงหื้อหันว่าหมู่เจ้ายอมฮับว่า ตั๋วเก่าเป๋นลูกหลานของคนหมู่นั้นตี้ฆ่าผู้เป๋นปากเป๋นเสียงแตนพระเจ้า ย้อนจาอั้น หื้อเยียะบาปตี้ป้ออุ๊ยแม่ม่อนของหมู่เจ้าได้ตั้งเก๊าเยียะไว้หื้อเสร็จเหียเต๊อะ หมู่จาดงู หมู่จาดงูปิ๊ด หมู่เจ้าจะป๊นจากหม้อนรกได้จาใด ย้อนจาอั้นเฮาจะส่งผู้เป๋นปากเป๋นเสียงแตนพระเจ้า คนตี้มีปั๋ญญากับธรรมาจ๋ารย์มาหาเจ้าตังหลาย แล้วเจ้าตังหลายก็จะยับเขาหมู่นั้นไปฆ่าเหียพ่อง ไปเขิงบนไม้กางเขนพ่อง ไปเฆี่ยนในธรรมศาลาของจาวยิวพ่อง ไล่หมู่เขาหนีจากเมืองนึ่งไปแหมเมืองนึ่งพ่อง ย้อนจาอั้น โต้ษตี้ได้ฆ่าคนตี้บริสุทธิ์ ตั้งแต่อาเบลตี้ถูกฆ่าต๋ายจ๋นเถิงเศคาริยาห์ลูกของเบเรคียาห์ตี้ถูกฆ่าต๋าย ระหว่างพระวิหารกับแต้นปู๋จา จะมาเถิงหมู่เจ้านี่ละ เฮาบอกความจริงแก่เจ้าตังหลายว่า โต้ษตี้ได้ฆ่าคนหมู่นั้นก็จะมาเถิงคนในยุคนี้อย่างแน่นอน โอ้ เยรูซาเล็ม เยรูซาเล็มเหย เจ้าคือผู้ตี้ได้ฆ่าผู้เป๋นปากเป๋นเสียงแตนพระเจ้า แล้วเอาบ่าหินขว้างคนนั้นตี้พระเจ้าส่งมาหาหมู่เจ้าจ๋นต๋าย หลายเตื้อเฮาใค่เอาลูกของเจ้ามาไว้ในอ้อมอก เหมือนแม่ไก่กกลูกของมันใต้ปีก แต่เจ้าบ่ยอม ผ่อหื้อดีเน่อ เฮือนของเจ้าจะถูกละขว้างหื้อฮ้างไปเหีย เฮาขอบอกเจ้าตังหลายไว้เน่อว่า ตั้งแต่นี้ต่อไปป๋ายหน้า เจ้าตังหลายจะบ่หันเฮาแหมแล้ว จ๋นกว่าหมู่เจ้าจะเอิ้นว่า ขอพระเจ้าปั๋นปอนผู้ตี้มาในนามขององค์พระผู้เป๋นเจ้า